హాయ్ అండి. నేను మీ మహేశ్వరి. వెల్కమ్ టు మహీస్ ఆల్ ఇన్ వన్ ఛానల్. నా వీడియోస్‌ని ఆదరిస్తున్నందుకు థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. ఈ వీడియోలో మీకు ఏసీ గురించి కొన్ని ఐడియాస్ చెప్పబోతున్నాను. అండ్ మీకు నచ్చుతాయనే నేను ఆశిస్తున్నాను ఫ్రెండ్స్. సో, ఇప్పుడు మనం ఏసీని ఇండోర్ బాడీని అండ్ అవుట్‌డోర్ బాడీని కనెక్ట్ చేయడం కోసం మనము ఖచ్చితంగా వాల్‌కి డ్రిల్ చేయాల్సొస్తుంది ఫ్రెండ్స్. ఇదైతే మనందరికీ తెలుసు. సో, మేము కనెక్ట్ చేసినప్పుడు ఇలాగే డ్రిల్ చేయాల్సి వచ్చిందనమాట. అండ్ ఇంకొకటేంటంటే మెయిన్ థింగ్ వెంటిలేటర్స్ అన్నీ క్లోజ్ చేసేసేయాలి. ఇలా థర్మాకోల్‌తో కానీ, ఇంకా వేరే ఏ షీట్స్‌తోనైనా వెంటిలేటర్స్‌ని కంపల్సరీ క్లోజ్ చేయాలి. సో, ఏసీస్ ఎప్పుడైతే ఇంట్రడ్యూస్ చేశారో అప్పుడు చాలా బిల్డింగ్స్ ఎలా కన్‌స్ట్రక్ట్ చేశారంటే వెంటిలేటర్స్ లేకుండానే కన్‌స్ట్రక్ట్ చేశారు. సో, ఎందుకంటే ఫ్యూచర్‌లో ఎలాగైనా ఏసీ పెట్టించుకుంటాం కదా! ఇంకా వెంటిలేటర్స్ కట్టించుకోవడం ఎందుకు, మళ్ళీ వాటిని కవర్ చేయడం ఎందుకు అని చెప్పేసి 4 ఫీట్ విండో కట్టించేది 5 ఫీట్ విండో కట్టించేసి, సో, పైన చూస్తున్నారు కదా మీరు సెపరేట్‌గా ఒక 1 ఫీట్ సెపరేట్‌గా ఉంది. సో, అక్కడ మెష్ పెట్టిచ్చేసారనమాట. కంప్లీట్‌గా మెష్ అండ్ ఇంకొక సైడ్ వచ్చేసి గ్లాస్‌తోని ఫిట్టింగ్ చేశారనమాట. సో, అప్పుడు ఏమైందంటే మళ్ళీ వీళ్ళు ఏసీ పెట్టించుకున్నప్పుడు వాల్‌కి కంపల్సరీగా ఇలా డ్రిల్ చేయాల్సి వచ్చిందనమాట. సో, ఇక్కడ నాకొచ్చిన ఐడియా ఏంటంటే మనము కిచెన్ కన్‌స్ట్రక్షన్ చేసేటప్పుడు ఎగ్జాస్ట్ ఫ్యాన్ పెట్టించడం కోసం హోల్ ఎలాగైతే కన్‌స్ట్రక్షన్ చేసేవాళ్ళమో అంటే ఎగ్జాస్ట్ ఫ్యాన్ కనెక్ట్ చేయడం కోసం, అలాగే ఏసీ కనెక్షన్ కోసం కూడా మనము ముందే బిల్డర్‌తోని మాట్లాడి ఏసీ కనెక్షన్‌కి ఎంత హోల్ అయితే సరిపోతుందో దాన్ని ముందే కన్‌స్ట్రక్షన్ చేయించుకుంటే ఫ్యూచర్‌లో డ్రిల్ ఏసినప్పుడు వాల్స్ క్రాక్ అయితాయి అన్న టెన్షన్ ఉండదనమాట. సో, ఈజీగా మనం అది యూజ్ చేస్తూ ఇండోర్ అండ్ అవుట్‌డోర్ బాడీని కనెక్ట్ చేసేయొచ్చు. సో, ఇప్పుడు అన్నీ ఒకవేళ ఆల్రెడీ కన్‌స్ట్రక్షన్ అయిపోయిందనుకోండి. ఇప్పుడు మనకి డ్రిల్ చేయడం కోసం డ్రిల్లింగ్ మిషన్సే కాకుండా మనకి ఇప్పుడు డ్రిల్ కట్టర్స్ అనేవి దొరుకుతున్నాయి. అవి ఎలా పడితే అలా కాకుండా రౌండ్‌గా కట్ చేస్తాయి నీట్‌గా. సో, అది యూజ్ చేసి కూడా మీరు ఇండోర్ అండ్ అవుట్‌డోర్ బాడీని కనెక్ట్ చేసుకోవచ్చండి. లేకపోతే ఇప్పుడు మనకి డ్రిల్ కట్టర్ మిషన్ యూజ్ చేసినా కూడా వాల్స్ క్రాక్ వస్తాయి అని అనుకుంటే, మనకి రూమ్‌లో ఎలాగో వెంటిలేటర్ ఉంటుంది కదా! సో, ఆ వెంటిలేటర్ యూజ్ చేస్తూ కూడా మీరు ఏసీ ఇండోర్ అండ్ అవుట్‌డోర్ బాడీని కనెక్ట్ చేయొచ్చు. బట్ కొత్త కన్‌స్ట్రక్షన్ అయితే మటుకు మనం ఎగ్జాస్ట్ ఫ్యాన్‌కి ఎలాగైతే స్పేస్ వదిలేవాళ్ళమో అలాగే ఏసీకి కూడా స్పేస్ వదిలితే ఫ్యూచర్‌లో మనకి ఏసీ కనెక్ట్ చేసుకోవడానికి చాలా ఈజీ అయిపోతుంది. అండ్ ఇంకొకటేంటంటే ఏసీ అవుట్‌డోర్ బాడీని మనం ఎప్పుడైనా ఇలా రూఫ్ కింద కనెక్ట్ చేస్తే ఎండ, వాన తగలకుండా ఉంటాయి కాబట్టి ఏసీ లైఫ్ స్పాన్ అనేది ఎక్కువ రోజులు వస్తుందనమాట. సో, ఇదేనండి ఈరోజు వీడియో. మీకు నచ్చిందనే అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.